윤공주와 바다 두 여배우의 사랑을 한 몸에 받는 한상준 역엔 오랜만에 무대로 돌아온 송창희가 맡았는데요 그는 헤드윅, 블루사이공, 사랑의 비를 타고 등의 뮤지컬 경험이 있는 배우로 최근 드라마와 영화에서 두각을 나타내며 인기몰이를 하고 있어 무대에서 선보이는 그의 노래와 연기에 더욱 많은 관심을 보이고 있습니다 그런 괴로워 작품이 너무 신날 것 같더라고요 너무 재밌을 것 같고 라이브하게 관객들과 함께 놀아보고 싶어서